Sa, no. Teka lang, amorse ko eh. Dami ko tusok doon sa kabila eh. 일주일에 한 번씩 청소차가 와요. 우와, 이게 뭘로 되나 했더니 This one will cutting grass? Yes sir. The nylon. 이게 풀을 자른대. Size 300. 나 이건 줄 알았지. 이걸. Not this one. This one will cutting grass? Yes sir. 야, It depends on... 이게 Suma sir. 이게 신기하다. 이걸로 풀을 Do you 잘라. have a grass cutter sir? 야, 이걸 원래 날이 이렇게 달려 있지 않나 이거? Walang tindahan. Kamsag niyan. Ha? Nagulo na po. Oh, sabi. You speak Tagalog sir? Konti lang. You think this is my Property. property, but why Basura put here then? Yes. No good, diba? 옆집에서 이걸 씨. 풀을 한 3-4개월 동안 안 뱉더니 특히나 우기랑 맞아 떨어져 가지고 풀이 엄청나게 자랐어요. 정글이야? 감정이 농구가 아니고. 메뚜기가 자라고 거미가 자라고 개인가. 내가 벌레들을 막 키우고 있어. 트라이 시키고 옮겨서 버리자. 뭐야 이거 웬 저렇게. 이거 곤충 박람회냐? 그라목선. Round up. 힌디 그라목선? No. 아, 이름이 틀린가? 이거 빠따이 그라스디라. Yeah. How long months 빠따이? One week. One week. 뿌리고 나서 죽을 때까지 한 일주일 정도 걸리면 다 죽나 봐요. 이건 제가 쓰던 건데 아직 작동을 하거든요. 근데 안 쓴 지 오래돼서 이 풀베는 친구 청소해서 쓰라고 줬어요. 이제 아직 돌아요. 스틸 워크, 짤 수 있는 스틸 워크. 이거 내가 7,000페던가 주고 산 건데 5년 전에. 잘 가라. 후야. 돼? 마수라?
나무도 베야지. 저 나무는 왜 남겨뒀어? 관상용이야? 완벽하게 됐습니다.